थोड़ा बिजी है सर। सिक्स्थ सेम इन एसएस का सेंस इन अबाउट योर हाउ यू आर डाउनलोडिंग योर अजैक्स ना and I have seen about Ajax and real time websites modules just come on today in this one we are seeing discussing about the and the expressions mana ee roju class lo angular expressions kosam discuss chestunnam expressions are ee angular expressions mana endukante expressions are used to bind applications ee angular expressions json lo mana deniki vaadtunnam ante bind applicants ee expressions are indiki vaadtunnam ante expressions are used to bind applications applications ni bind cheyadaniki mana expressions vaadutunnamana we are using this application to bind expressions okay na expressions are used to bind applications applications bind cheyadaniki mana vaadutunnamana okay na and data bind applications data ante वाट डेटा अप्लिकेशन अप्लिकेशन मैं बैंड बैंड अप्लिकेशन डेटा टू एचटीएमएल बैंड डेटा टू एचटीएमएल की मैं बैंड डेटा डेटा वी आर टेकिंग वाट द डेटा वी आर एनहांसिंग एमैते डेटा मैं తీసుకున్నామో ఆ డేటా ని ఏం చేసుకుంటే వి ఆర్ బైండింగ్ అంటే హిస్టరీ డేటా ని HTML తో మనం బైండ్ చేసుకున్నా నెక్స్ట్ వచ్చేసరికి ఎక్స్ప్రెస్ ఆర్ రిటర్న్ ఇన్సైడ్ డబుల్ కర్వ్ ఈ ఎక్స్ప్రెస్ ని ఎక్కడ రిటర్న్ చేస్తుంటే వి ఆర్ యూజింగ్ ఎక్స్ప్రెస్ ఆర్ రిటర్న్ ఇన్ డబుల్ కర్వ్ ఎక్స్ప్రెస్ ని ఎలా రిటర్న్ చేస్తుంటే ఎక్స్ప్రెస్ రిటర్న్ ఇన్ డబుల్ डबल कर्व तो मैं एक्सप्रेस रिटर्न नेक्स्ट वे सर की रिटर्न इन ओके ना एक्सप्रेस रिटर्न इन इनसाइड डबल कर्व ना अंटे रिटर्न इनसाइड सॉरी ना रिटर्न इनसाइड डबल कर्व डबल कर्व इनसाइड मैं इनसाइड डबल कर्व इनसाइड रास्ता नॉट आउटसाइड ओके ना एंड कर्व सच एज एक्सप्रेस बिहेव सिमिलर टू NC bind directives ante ela unta ante NC bind directives tho similar ga untarana ivi expressions are similar to NC bind directives ela unta ante expressions anevi expressions are similar to NC bind mana NC bind directives ki similar ga untarana ओके ना अंड नेक्स्ट एम चुनावे एक्सपीरियंस सिमिलर टू एनजी बैंड एक्सपीरियंस ओके ना एंगुलर एक्सपीरियंस आर प्योर जावा स्क्रिप्ट एंगुलर एक्सपीरियंस एला उंटुंदि एंगुलर एक्सपीरियंस आर प्योर जावा स्क्रिप्ट एंगुलर एक्सपीरियंस एला रिटर्न चेस्तामंटे वी आर राइटिंग दिस एंगुलर जावा स्क्रिप्ट एंगुलर एक्सपीरियंस इन प्योर जावा स्क्रिप्ट एंगुलर एक्सपीरियंस मनं प्योर जावा स्क्रिप्ट्स लो रिटर्न चेस्तामना एंगुलर एक्सपीरियंस आर प्योर जावा स्क्रिप्ट प्योर जावा स्क्रिप्ट लो उंटेनना एंगुलर एक्सपीरियंस अनेवि ఈ యాంగులర్ ఎక్స్‌ప్రెషన్ ని ఎలా ఉంటంటే ఈ యాంగులర్ ఎక్స్‌ప్రెషన్ అనేవి ఇట్ టోటల్లీ ఆన్ ప్యూర్ జావాస్క్రిప్ట్ ప్యూర్ జావాస్క్రిప్ట్ లో ఉంటన్నానా ఓకేనా అండ్ నెక్స్ట్ వచ్చేసరికి ఇంకేం డిస్కస్ చేసుకుంటే అవుట్పుట్ ఆఫ్ ద డేటా వేర్ దే ఆర్ యూజ్డ్ ఓకేనా ఎలా హౌ వి ఆర్ యూజింగ్ దిస్ అవుట్పుట్ అనేది మనం ఎలా వెరిఫై చేసుకుంటే ఓకేనా యూజింగ్ నంబర్స్ మన అవుట్పుట్ ని మనం ఎలా how we are using ante output ni using numbers output of expressions can be using numbers numbers tho vastadi using numbers using numbers na and next vasaki inkem chestunnante how we are getting enhancing this output output ela vastundante okay na using strings things mode use chestunna output ki and also using arrays using objects okay na using objects tharana mana output ni enhance chestunnana and also we are using arrays nana
ఎన్హెచ్ చేసుకుంటే మనం అవుట్పుట్ ఎన్హెచ్ చేసుకుంటుందా నెక్స్ట్ ఓకేనా మనం విఆర్ సీయింగ్ అబౌట్ ఎగ్జాంపుల్ హౌ దిస్ ఓకేనా మనకి ఎగ్జాంపుల్ తీసుకుని మనం ఎలా హౌ యు ఆర్ డూయింగ్ దిస్ యాంగులర్ జావాస్క్రిప్ట్ అనేది చూసుకుందాం HTML ना ओके ना नेक्स्ट हेड HTML हेड ना नेक्स्ट मन एम చేస్తుంటే टाइटल एंड टेकिंग टाइटल ना टाइटल एम వస్తుందని टाइटल लो angular js ఈ angular js ఎక్స్‌ప్రెషన్స్ angular js ఎక్స్‌ప్రెషన్స్ అన్న ఓకేనా టైటిల్ ఓకేనా నెక్స్ట్ ఏం చేస్తారంటే నెక్స్ట్ హెడ్ అండ్ క్లోజింగ్ మై హెడ్ నా హెడ్ క్లోజ్ చేస్తా దేర్ ఇస్ నో నీడ్ ఫర్ ద హెడ్ పని లేదు ఇంకా ఏం చేయాలి ఐ క్లోజింగ్ హెడ్ బాడీ తీసుకున్నాను ఐ క్రియేటింగ్ బాడీ ఈ బాడీలో ఐ క్రియేటింగ్ బాడీ బాడీలో ఏం క్రియేట్ చేస్తుంటే హెచ్ హెడ్డింగ్ శాంపుల్ హెచ్ తీసుకున్నాను ఈ హెడ్డింగ్ శాంపుల్లో హెచ్ వన్ శాంపుల్ హెడ్డింగ్ ట్యాగ్ హెచ్ వన్ తీసుకున్నాను శాంపుల్ అప్లికేషన్ శాంపుల్ అప్లికేషన్ తీసుకున్నాను హెడ్డింగ్ ట్యాగ్ లో ఓకేనా నెక్స్ట్ ఏం చేసుకుంటే డివిజన్ డివిజన్ ట్యాగ్ తీసుకున్నాను ఈ డివిజన్ ట్యాగ్ లో ఎన్సి డాట్ డివిజన్ ట్యాగ్ ఓకేనా డివిజన్ లో ఎన్సి డాట్ ఏపిపి ఓకేనా ఎన్సి డాట్ ఏపిపి తీసుకున్నా ఓకే అండ్ ఎన్సి int nz.int తీసుకున్నాను ఓకేనా is equal to quantity ఓకేనా ఈ quantity తీసుకున్నాను is equal to 1 quantity is equal to 1 cost దీని cost ఎంత అంటే cost is equal to 300 cost 300 తీసుకున్నానా ఓకేనా ఓకేనా నెక్స్ట్ ఏం చేసుకుంటే స్టూడెంట్ స్టూడెంట్ తీసుకున్నా ఈ స్టూడెంట్ ఏమవుతుందంటే స్టూడెంట్ ఈజ్ ఈక్వల్ టు ఫస్ట్ నేమ్ ఈ స్టూడెంట్ ఫస్ట్ నేమ్ ఏంటి వాట్ ఇస్ ద నేమ్ ఆఫ్ ద ఫస్ట్ స్టూడెంట్ నేమ్ ఓకేనా ఫస్ట్ నేమ్ ఓకేనా మహేష్ ఓకేనా last name okay na parshar mahesh parshar okay na okay roll number roll number 10 okay next em chestanante ఓకే మార్క్స్ నెక్స్ట్ మార్క్స్ నానా మార్క్స్ తీసుకున్నాను ఈ మార్క్స్ వచ్చేసరికి ఎలా ఉన్నాయంటే మార్క్స్ ఈక్వల్ టు 80 90
ओके ना एंड 80 90 ओके ना एंड 75 73 कामा 60 मार्क्स ये भी दिसको ना नो नेक्स्ट एंजेस कौन डे ओके ना ये भी तो कने दिसको नहीं एंड क्लोजिंग माय डिवीजन टैग एंड डिवीजन टैग क्लोजिंग हासिल हो ना एंड आई एम क्लोजिंग माय स्क्रिप्ट स्क्रिप्ट में कुछ क्लोजिंग से ओके आई एम क्लोजिंग माय बॉडी एंड स्ट्रीम ఈ విధంగా మనం హౌ వి ఆర్ సీయింగ్ యువర్ ఎక్స్‌ప్రెషన్స్ ఎక్స్‌ప్రెషన్స్ కి మనం చూస్తున్నామన్న ఇక్కడ ఏమొందంటే ఓకేనా శాంపుల్ అప్లికేషన్ అవుట్పుట్ ఏమొస్తుందంటే హలో శాంపుల్ అప్లికేషన్ హలో మహేష్ పర్సరీ ఎక్స్‌పెన్స్ ఆన్ బుక్స్ ఈ ఎక్స్‌పెన్స్ ఆన్ బుక్స్ ఎంత వస్తుందంటే 30 రూపాయస్ కాస్ట్ 30 వస్తుంది ఓకేనా రోల్ నంబర్ 101 వస్తుంది ఇవన్నీ మనం తీసుకున్నానా దిస్ వాస్ అబౌట్ యువర్ ఎక్స్‌ప్రెషన్స్ ఈ ఎక్స్‌ప్రెషన్స్ కోసం ఈ రోజు చూసుకున్న నెక్స్ట్ మనం చెప్పుకునేది నెక్స్ట్ కాన్సెప్ట్ ఏంటంటే ఓకేనా యాంగులర్ జేస్ కంట్రోలర్ ఓకేనా మనం చూసుకునేప్పుడు నెక్స్ట్ టాప్ మనం చూస్తుంది ఏంటంటేనా యాంగులర్ జేస్ ఇస్ డేటా ఇది వి ఆర్ యూజింగ్ దిస్ యాంగులర్ జేస్ టు కంట్రోల్ ద ఫ్లో ఆఫ్ అప్లికేషన్స్ మనం అప్లికేషన్ యొక్క ఫ్లోని కంట్రోల్ చేయడానికి వి ఆర్ యూజింగ్ దిస్ యాంగులర్ జేస్ నానా అండ్ హౌ వి ఆర్ డిఫైనింగ్ దిస్ యాంగులర్ జేస్ ఈ యాంగులర్ జేస్ ఎలా డిఫైన్ చేస్తున్నారంటే బై యూజింగ్ ఎన్జీ కంట్రోలర్ ఈ ఎన్జీ కంట్రోలర్ యూజ్ చేసి వీఆర్ డిఫైనింగ్ దిస్ యాంగులర్ జేస్ నానా అంటే యాంగులర్ జేస్ అప్లికేషన్ మెయిన్లీ రూల్స్ ఇన్ కంట్రోల్ టు కంట్రోల్ ద ఫ్లో ఆఫ్ డేటా ఇది దేనికంటే మెయిన్లీ రిలైస్ దేని మీద రిలై అంటే దేని మీద డిపెండ్ అయ్యంటే యాంగులర్ జేస్ అనేది ఆన్ కంట్రోల్ టు కంట్రోల్ ద ఫ్లో ఆఫ్ డేటా డేటాని కంట్రోల్ అప్లికేషన్స్ యొక్క ఫ్లో ఆఫ్ డేటాని కంట్రోల్ చేయడానికి ఇది రిలైస్ అయి ఉంటుంది నానా అండ్ ఆల్సో ఏ కంట్రోల్ ఇస్ డిఫైన్డ్ ఇది ఎలా ఈ కంట్రోల్ ఎలా డిఫైన్ చేస్తామంటే యూజింగ్ ఎన్జీ కంట్రోలర్ అంటే యూజింగ్ ఎన్జీ కంట్రోల్ డైరెక్ట్ యూజ్ చేసి మనం కంట్రోల్ చేస్తుంటాం ఏ కంట్రోల్ ఇస్ ఏ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ ఈ కంట్రోల్ ఏంటంటే ఇట్ ఇస్ ఎ ప్యూర్లీ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ అన్న ఓకేనా ప్యూర్లీ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ దట్ కంటెంట్స్ ఆట్రిబ్యూట్స్ ప్యూర్లీ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ ఏముంటే దీంట్లో ప్యూర్లీ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ అని చెప్పుకుంటున్నాం దీంట్లో ఏముంటే కంటెంట్స్ ఆట్రిబ్యూట్స్ ప్రాపర్టీస్ contains attributes and properties attributes lo mari property mari properties untaru antha okay na inkem cheptunnam ante a control is a javascript object and attributes properties untaru and functions okay na each control accepts a scope as a parameter each para each em cheptunnade each controller em accept chestunnade each controller each controller accepts aim accept chestundi each controller anedi aim accept chestunnade each controller accepts scope as a parameter each controller deni accept chestunnade scope ni oka parameter kind accept chestunnar scope as a parameter which refers to the applications idi ela refer chestunnade applications okay na applications what does he refer to okay na and okay na which refers to the applications and control that controls needs to handle okay na inka em discuss chestunnam ante here we declare controller named okay na ela declare chestunnade student control using ngi controller okay na manam student control control cheyalante ngi control define chesi manam chestunnana and the student control is defined as a javascript object ee student control anedi ela define chestunte oka javascript object tho manu control chestunna and scope as an argument and then oka argument scope kada manu discuss chestunnana and inke em chestunna ante and next what ante the scope refers to applications ee scope ela refer chestunna oka application kinda refer chestundi which uses the student controller ante adi oka application kinda manaki ఈ స్కోప్ అనేది రిఫర్ చేస్తమే కాకుండా ఇక స్టూడెంట్ కంట్రోల్ యొక్క ఆబ్జెక్ట్ ని రిఫర్ చేస్తుందన్న ఇట్ రిఫర్స్ టు యూజెస్ ద స్టూడెంట్ కంట్రోల్ యొక్క ఆబ్జెక్ట్ ని ఇది యూజ్ చేసుకుంటుంది స్కోప్ ఏం చేస్తుంటే ఇట్ రిఫర్స్ టు అప్లికేషన్ ఈ స్కోప్ అనేది ఒక అప్లికేషన్ రిఫర్ చేసుకుంటుంది రిఫర్ చేసుకుని యూజెస్ ద స్టూడెంట్ కంట్రోల్ అది స్టూడెంట్ కంట్రోల్ యొక్క ఆబ్జెక్ట్ ని
refer చేసుకోండి అండ్ స్కోప్ ఆఫ్ స్టూడెంట్ ఇస్ ఏ ప్రాపర్టీ ఆఫ్ స్టూడెంట్ ఆ స్కోప్ ఆఫ్ ప్రాపర్టీ స్కోప్ ఆఫ్ స్టూడెంట్ అంటే ఏంటంటే ప్రాపర్టీ ఆఫ్ స్టూడెంట్ అన్న ఆ స్కోప్ ఆఫ్ స్టూడెంట్ అనేది ఏమవుతుందంటే ప్రాపర్టీ ఆఫ్ స్టూడెంట్ అవుతుంది కంట్రోలర్ యొక్క ఆబ్జెక్ట్ అవుతుంది ఓకేనా ద ఫస్ట్ నేమ్ అండ్ లాస్ట్ నేమ్ ఆర్ టూ ప్రాపర్టీ దీంట్లో ఫస్ట్ నేమ్ అండ్ లాస్ట్ నేమ్ ఆ టూ ప్రాపర్టీస్ ఆఫ్ స్కోప్ దీంట్లో ఫస్ట్ నేమ్ అండ్ లాస్ట్ నేమ్ ఏమవుతుందంటే టూ ప్రాపర్టీస్ ఆఫ్ ఆబ్జెక్ట్స్ ఆ టూ ఆబ్జెక్ట్ యొక్క టూ ప్రాపర్టీస్ అవుతుంది ఓకేనా ఇంకా టూ ప్రాపర్టీస్ ఆఫ్ స్కోప్ ఆబ్జెక్ట్స్ వీ పాసెస్ దీంట్లో ఏం చేస్తున్న ప్రాపర్టీస్ టూ ప్రాపర్టీస్ లో మనం ఏం పాస్ చేస్తున్నాం అంటే ఆబ్జెక్ట్ యొక్క వాల్యూస్ మనం పాస్ చేసుకుంటామా అండ్ నెక్స్ట్ ఏంటంటే ద ప్రాపర్టీ ఫుల్ నేమ్ ఇస్ ద ఫంక్షన్ ఈ దీంట్లో వాట్ ఎవర్ ద ఫుల్ నేమ్ ఎన్హాన్సింగ్ మనం ఏమైతే ఫుల్ నేమ్ మనం ఇస్తామో అది ఏం ఎన్హాన్స్ చేసుకుంటాం అంటే ద ఫుల్ నేమ్ ఫంక్షన్ వీ గెట్ అంటే మన ఫుల్ నేమ్ ఏమైతే ఇస్తున్నామో ద స్టూడెంట్ ఆబ్జెక్ట్ అండ్ ద రిటర్న్ ఏం రిటర్న్ చేస్తుంది కంబైండ్ నేమ్ అది కంబైండ్ నేమ్ రిటర్న్ చేస్తుంది యాజ్ యూ నోట్ వీ కెన్ డిఫైన్ ఏ కంట్రోల్ ఆబ్జెక్ట్ ఈ మనం ఇలా ఇవ్వడం వల్ల ఏం డిఫైన్ చేస్తాం అంటే యాజ్ ఎ నోట్ మనం ఒక నోట్ కింద డిజైన్ చేసుకుంటానా ఈ డిజైన్ చేసుకుంటే మనకి ఏమవుతుందంటే వీ కెన్ డిఫైన్ ఎలా డిఫైన్ చేసుకుంటే కంట్రోల్ ఆబ్జెక్ట్ ని సెపరేట్ జేఎస్ కింద మనం డిఫైన్ చేసుకున్నాం అండ్ రిఫర్స్ ద ఫైల్ ఇన్ ద HTML పేజ్ ఆ ఫైల్ ని HTML పేజ్ లో డిస్కస్ చేసుకుంటున్నాం నౌ వీ కెన్ స్టూడెంట్ ఇక్కడ స్టూడెంట్ కంట్రోలర్ స్టూడెంట్ ప్రాపర్టీ యూజింగ్ NC మోడ్యూల్స్ ఆర్ ఎక్స్ప్రెస్ మనం ఎంచుకుంటానా వీ బోర్న్ ద ఫస్ట్ నేమ్ అండ్ స్టూడెంట్ లాస్ట్ నేమ్ ఇన్ టూ ఇన్పుట్ బాక్స్ మనం ఏం చేసుకుంటే ఫస్ట్ నేమ్ లాస్ట్ నేమ్ మనం టూ ఇన్పుట్ బాక్సెస్ కింద ఇస్తున్నాం ఓకేనా వీ బాండ్ స్టూడెంట్ ఫుల్ నేమ్ టు HTML మనం స్టూడెంట్ ఫుల్ నేమ్ ని HTML తో బాండ్ చేసుకుంటున్నాం నో వెన్ ఎవర్ యూ టైప్ ఎనీథింగ్ ఇన్ ద ఫస్ట్ టైం ఏదైతే మనం ఫస్ట్ టైం మనం ఫస్ట్ టైం లో టైప్ చేసుకున్నామో అండ్ లాస్ట్ టైం ఇన్పుట్ బాక్స్ యూ క్యాన్ సీ ద ఫుల్ నేమ్ గెట్టింగ్ అప్డేటెడ్ ఎప్పుడైతే మనం ఇప్పుడు ఒక ప్రోగ్రామ్ లో క్రియేట్ చేసుకున్నాం జీమెయిల్ కి ఈమెయిల్ కానీ చూసుకున్నప్పుడు ఎగ్జాంపుల్ చూసుకున్నప్పుడు అక్కడ మనం ఫస్ట్ టైం లాస్ట్ టైం ఇస్తాం ఆఫ్టర్ అప్డేటింగ్ మనం అప్డేట్ చేసుకున్నాక ఫస్ట్ టైం లాస్ట్ టైం సింగిల్ నేమ్ కింద వస్తామని చూస్తానన్న అదే ఇక్కడ చెప్తున్నాడు ఓకేనా మనకి ఫస్ట్ టైం లాస్ట్ టైం తీసుకున్న స్టూడెంట్ లో ఆ ఫస్ట్ టైం లాస్ట్ టైం ఇచ్చుకున్నప్పుడు నెక్స్ట్ అది అప్డేట్ అయ్యి ఏమవుతుందంటే మనకి ఇట్ ఈస్ ఎన్హాన్స్ ఇన్ ద ఫుల్ నేమ్ ఆఫ్ ద పర్సన్ ఆ ఫస్ట్ టైం లాస్ట్ టైం ఒక ఫుల్ నేమ్ కింద మనకు చూపిస్తుంది అదే మనకి ఇక్కడ చూపి చెప్పుకుంటున్నాం ఓకేనా కంట్రోల్ అదే కంట్రోల్ చేస్తుంది ఆ ఎక్స్పీరియన్స్ కంట్రోల్ చేసి మనకి ప్రజెంట్ చేస్తున్నానా దిస్ వాజ్ అబౌట్ ఆల్ అబౌట్ యువర్ కంట్రోలర్ యాంగులర్ కంట్రోల్ కోసం చెప్పుకున్నాం వైల్ కమింగ్ టు నెక్స్ట్ క్లాస్ మనం మళ్ళీ నెక్స్ట్ క్లాస్ చూసేసరికి వి కెన్ డిస్కస్ అబౌట్ మోర్ అబౌట్ దన ఓకే వి కెన్ డిస్కస్ అబౌట్ యాంగులర్ జే స్కోప్ కోసం డిస్కస్ చేసుకోవచ్చు అండ్ ఆల్సో వి కెన్ డిస్కస్ అబౌట్ యాంగులర్ రిజిస్ట్రేషన్ ఫ్రమ్ లాగిన్ ఫామ్ యాంగులర్ జేస్ ఫ్రమ్ లాగిన్ ఫామ్ కూడా డిస్కస్ చేసుకోవచ్చు ఓకేనా దస్ ఇఫ్ ఇంకా నెక్స్ట్ ఓకే ఇక్కడ వరకు మనం చెప్పుకున్నాం ఈరోజు చెప్పుకున్న కాన్సెప్ట్స్ మళ్ళీ ఒకసారి డిస్కస్ చేస్తాం చూడండి మనం ఈరోజు ఏం చెప్పుకున్నాం అంటే కంట్రోలర్ నన్ను యాంగులర్ కంట్రోలర్ కోసం చెప్పుకున్నాం ఓకేనా యాంగులర్ జేస్ అప్లికేస్ మెయిన్లీ రూల్స్ ఇన్ కంట్రోలర్ టు కంట్రోల్ ద అప్లికేస్ ఇది ఏం చేస్తుంది వార్ పర్పస్ వెరీ రీజన్ అంటే యాంగులర్ జేస్ అనేది టు కంట్రోల్ ద అప్లికేషన్స్ మన ఫ్లో ఆఫ్ డేటా ఒక అప్లికేషన్స్ యొక్క ఫ్లో ఆఫ్ డేటాని మనం కంట్రోల్ చేయడానికి మనం వీఆర్ యూజింగ్ దన అండ్ నెక్స్ట్ వచ్చేసరికి ఫ్లో ఆఫ్ డేటా అప్లికేషన్ యొక్క ఫ్లో ఆఫ్ డేటాని కంట్రోల్ చేయడం మనం యూజ్ చేసుకున్నాం ఈ కంట్రోల్ ఇస్ డిఫైన్ యూజింగ్ ఈ కంట్రోల్ని ఎలా డిఫైన్ చేసి హౌ వీఆర్ కంట్రోలింగ్ హౌ వీఆర్ డిఫైనింగ్ ది కంట్రోల్ అంటే బై యూజింగ్ NC కంట్రోల్ డైరెక్టర్ NC కంట్రోల్ డైరెక్టర్ని యూజ్ చేసి మనం కంట్రోల్ చేసుకున్నాం ఈ కంట్రోల్ ఇస్ ఏ జావా స్క్రిప్ట్ ఈ కంట్రోల్ అనేది జావా స్క్రిప్ట్ ఆబ్జెక్ట్ అన్నా ఈ కంట్రోల్ అనేది ఫుల్లీ బేస్డ్ ఆన్ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ అంటే ఈ కంట్రోలర్ దేని మీద డిపెండ్ అయ్యి ఉంటుందంటే ఫుల్లీ ఆన్ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ అంటే ఈ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ మీద డిపెండ్ అయి ఉంటుంది ఈ జావా స్క్రిప్ట్ ఆబ్జెక్ట్ డిపెండ్ అవ్వడం వల్ల దీనికి వాట్ ఆఫ్ ద ప్రాపర్టీస్ ఇట్ కంటెంట్స్ అంటే ఈ జావా స్క్రిప్ట్ ఆబ్జెక్ట్స్ దీనికి ఏమేమి కంటెంట్స్ ఉంటాయంటే దీంట్లో అట్రిబ్యూట్స్ ప్రాపర్టీస్ అండ్ ఫంక్షన్స్ ఉంటాయి కదా అండ్ ఈచ్ కంట్రోల్ యాక్సెప్ట్స్ అండ్ ప్రతి కంట్రోలర్ వాట్ ఎవర్ ద కంట్రోలర్ ఏం యాక్సెప్ట్ చేస్తుంటే ఈచ్ కంట్రోల్ యాక్సెప్ట్ స్కోప్ అండ్ ప్రతి కంట్రోల్ కూడా ఏం యాక్సెప్ట్ చేస్తుంటే మనకి ఈచ్ కంట్రోల్ యాక్సెప్ట్ స్కోప్ యాజ్ ఏ పారామీటర్ ఈ స్కోప్ ని ఒక పారామీటర్ కింద అంటే ఒక ఒక బోర్డర్ కింద పెట్టుకుని ఇది ఏం చేసుకుంటే ఆ స్కోప్ అకార్డింగ్ ద స్కోప్ ఇది ఈ కంట్రోల్ ఇది ఫంక్షన్స్ అది ఫంక్షన్స్ చేస్తుంది స్కోప్ యాజ్ ఎ పారామీటర్ విచ్ రిఫర్స్ టు ది అప్లికేషన్ అది ఏం చేస్తుంటే అప్లికేషన్ మాడ్యూల్స్ కి రిఫర్ చేస్తుంది ఓకేనా దట్ ది కంట్రోల్ నీడ్ టు హ్యాండిల్ ఆ కంట్రోల్ని హ్యాండిల్ చేయడానికి యూజ్ చేసుకుంటున్నాం ఓకేనా అండ్ ఇక్కడ మనం ఏం చేసుకుంటే మనకి స్టూడెంట్ కంట్రోల్ అనేది మనం డిఫైన్ చేసుకున్నాం
define as a Java or student control like a JavaScript object can define just one day down to what are the applicants we are using, what are the applicants MMU just now. ओके ना आ स्टूडेंट प्रॉपर्टी स्टूडेंट कंट्रोल एला ऑब्जेक्ट कंट्रोल इवीं मैं रोज क्लास में डिस्कस वैल कमिंग टू टुमारो क्लास रेपट क्लास को वस्ते वी कैन मूव फॉर अबाउट युवर एंग्लो जेएस स्कोप एंग्लो जेएस रजिस्ट्रेशन फॉर्म एंग्लो जेएस स्कोप एंग्लो रजिस्ट्रेशन फॉर्म चूसकोनी सिलेबस ना दैट्स इट फॉर टुडे क्लास थैंक यू.